ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ และก็ได้ฮับก๋านอนุเคราะห์เมตตาจากทำหลายสถานี ตี้ได้นำเอาเสียงนี้สู่ปี้น้องต้านผู้ฟังแถมตางนึ่ง เถิงบ้านเถิงจอง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ก็มาปบปะกับปี้น้องต้านผู้ฟังเป๋นประจ๋ำทุกคืนวันศุกร์ ตั้งแต่เวลา 4 ทุ่มเถิง 5 ทุ่ม และก็คืนวันจันทร์ เนี่ย ขี้ลืม วันนี้วันจันทร์ นึกว่าเป๋นวันศุกร์ มันจะมีอยู่สามคืนน่ะ ปี้น้องต้านผู้ฟัง คืนวันจันทร์นี้ 4 ทุ่มเถิง 5 ทุ่ม คืนวันพฤหัส 3 ทุ่มเถิง 5 ทุ่ม 2 ชั่วโมง แล้วก็คืนวันศุกร์ 4 ทุ่มเถิง 5 ทุ่ม นอกจากนั้นก็ทุกวันเสาร์ตั้งแต่เวลา 4 โมงเถิง 6 โมงเมื่อแลง แล้วก็เป๋นประจ๋ำทุกวันอาทิตย์ เวลาบ่ายโมงเถิงบ่าย 3 วันอาทิตย์นั้นมีสองรอบ แล้วก็ปะกั๋นในเวลา 5 โมงเถิง 6 โมงเมื่อแลง สำหรับในเวลาภาคกลางคืนเนี่ย ปี้น้องต้านผู้ฟัง ก็ได้ฮับก๋านอนุเคราะห์เมตตาจากต้านผู้อำนวยการสถานี หลวงพ่อพระครูสมุห์วิศวัตร วรกิจโจ ต้านเจ้าอาวาสวัดฝายหิน ผู้อำนวยการสถานี FM 104.50 เมกะเฮิรตซ์เนี่ย ซึ่งเป๋นสถานีของปี้น้องคนฟังทุกท่านเป๋นเจ้าของเนี่ย ต้านได้เมตตายืมหรือหาเวลามาหื้อปบปะปี้น้องต้านผู้ฟังในภาคกลางคืน ต๋ามกำเรียกร้องตี้ปี้น้องต้านผู้ฟังขอมา ว่าขอปะรายก๋านป้อหลวงในภาคเมื่อคืนพ่อง เพราะว่าเมื่อวันบ่ล้ำได้ฟังเนี่ยก๋านทำงาน บ่ใจ้ข้าราชก๋านบ่ได้หยุดวันเสาร์วันอาทิตย์ ก็ได้นำเรียนไปตังผู้อำนวยก๋านสถานี เปิ้นก็จัดหาเวลาหื้อปี้น้องต้านผู้ฟังก็มาปะปบปี้น้องต้านผู้ฟังต๋ามกำเรียกร้อง มาเป๋นกู้เป๋นกีมปี้น้องต้านผู้ฟัง ตี้นอนบ่หลับ ตี้หลับแล้วก็แล้วไป ใผตี้นอนบ่หลับก็เปิดวิทยุฟัง ปี้น้องต้านผู้ฟังเปิดวิทยุฟัง คะแนนอย่าไปเปิดดัง วันนี้อากาศดีนี่ ฝนบ่ตก อากาศเริ่มเย็นละ ดึกๆ มาหน้อยนี่ต้องห่มผ้านะ ต้องห่มผ้า อากาศจะเริ่มหนาวแล้วเนอะ ปี้น้องต้านผู้ฟัง เริ่มเย็นมาละ ตังภาคเหนือเฮา แล้วก็ตังภาคอีสาน ต๋ามกรมอุตุเปิ้นแจ้ง ฝนเนี่ยมันก็ยังมีอยู่ มีอยู่ สถานีวิทยุ FM 104.50 เมกะเฮิรตซ์เนี่ย ปี้น้องต้านผู้ฟัง มันเป๋นแม่ข่ายหลัก ตี้นำเอาสาระสะปะร้อยอันปันเรื่องจากสถานีต่างๆ มาออกอากาศหื้อปี้น้องต้านผู้ฟังได้ฮับฟังกั๋น ล้วนแล้วแต่จะเป๋นรายก๋านตี้มีสาระ ฟังแล้วเข้าใจ๋ง่าย สามารถนำปฏิบัติ สามารถนำไปประดับสติปัญญานะ ใจ๊ร่วมกับก๋านประกอบสัมมาอาชีพได้ ธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้าเนี่ย ปี้น้องต้านผู้ฟัง ถ้าใผมีไว้ในจิตในใจ๋นะ ประดับสติปัญญาคู่กับก๋านทำอาชีพของเฮาประจ๋ำวันทุกวันทุกวันเนี่ย อาจจะอยู่สุขสบาย สุขก๋ายสุขใจ๋ ตางสถานีก็พยายามสรรหารายก๋านดีๆ มาออกอากาศ เพราะฉะนั้นปี้น้องต้านผู้ฟัง สถานีมีความจ๋ำเป๋นตี้ต้องทะนุบำรุงทำนั่นแป๋งนี่นะ ก็ขอร่วมด้วยช่วยกั๋น เพราะสถานีวิทยุวัดฝายหินนั้นเป๋นของปี้น้องคนฟังทุกท่านเป๋นเจ้าของ ตี้เฮาจะต้องได้จ้วยกั๋นทะนุบำรุง ปี้น้องต้านผู้ฟัง ถ้าเฮาบ่ทะนุบำรุงนะ บ่จ้วยเหลือตังก้าน้ำก้าไฟอย่างต่างๆ เนี่ย ตางสถานีก็มีโอกาสตี้จะเสื่อม เครื่องมันอาจจะลุจะเสีย มันจะแห้งไปพ่องอย่างพ่องเนี่ย ปี้น้องต้านผู้ฟัง มันมีความจ๋ำเป๋นตี้ต้องทะนุบำรุง ก็จ้วยกั๋นคนละเล็กละน้อยเน่อ ปี้น้องต้านผู้ฟัง ต้านบ่ต้องมาตี้วัดฝายหินก็ได้ ไปตี้ธนาคารไหนก็ได้ ไปบอกหื้อเปิ้นโอนปัจจัยต๋ามก๋ำลังของต้าน หมายเลขบัญชีของสถานีธนาคารกสิกรไทยสาขาถนนสุเทพ หมายเลขบัญชี 4712274927 ต้านก็ไปตี้ธนาคารไหนก็ได้ ไปบอกหมายเลขเนี่ยหื้อเปิ้น แล้วถ้าเป๋นไปได้ก็แจ้งมาตางรายก๋าน ป้อหลวงจะได้นำประชาสัมพันธ์หื้อปี้น้องต้านผู้ฟัง หื้อเตวบุตรเตวดาได้ร่วมอนุโมทนาสาธุ มันจะเป๋นบุญเป๋นกุศลอย่างมากมายมหาศาล ปี้น้องต้านผู้ฟัง ทำบุญกั๋นเต๊อะ มันบ่เสียหลาย จักได้สบายในวันปายหน้า อันนี้เป๋นเรื่องจริง ปี้น้องต้านผู้ฟัง ก๋านทำบุญหื้อตานเนี่ยนะ บางผู้บางต้านก็บอกว่า โอ้ เฮาก็ไปทำมานักหนาปาป้าน บ่หันมีหยังดีขึ้นสักอย่าง เฮาอาจทำบ่เถิงตี้มันนะ ปี้น้องต้านผู้ฟังนะ เฮาอาจจะทำบ่เถิงตี้มัน นี่ก็ขอฝากไว้กับปี้น้องต้านผู้ฟังทุกท่านเนาะ จ้วยกั๋นคนละเล็กละน้อยต๋ามก๋ำลัง ไปตี้ธนาคาร ต้านบ่ต้องไปตี้วัดฝายหินก็ได้ มันไก๋เนาะ ธนาคารใก้บ้านต้านเนี่ย มีธนาคารไหนก็ไปหั้นนะ ไปบอกหมายเลขหื้อเปิ้น ก่อนตี้จะนำเอาสาระสปะมาเล่าอู้สู่กั๋นฟัง ก็ได้ฮับก๋านอนุเคราะห์จากตางสถานี โดยหลวงป้อ ต้านผู้อำนวยก๋านสถานี และเจ้าอาวาสวัดฝายหินได้ให้ก๋านอนุเคราะห์เมตต๋า นำเรียนคุณเกษตร เพชรสำริด ได้อัดสปอตงานกฐินหื้อ ก็จะเปิดหื้อฟังสักหน้อยนึ่ง กฐินทานคือสังฆทานบุญทานยิ่งใหญ่ 1 เดือน ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนศรัทธานักศีลนักบุญทั้งหลาย ร่วมงานทำบุญทอดกฐินสามัคคี ของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมือง จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ที่ 6 พฤศจิกายน พุทธศักราช 2565 ขึ้น 13 ค่ำเดือนยี่ ทอดถวายกับพระสงฆ์ที่จำพรรษาถ้วนไตรมาสของวัดร้องอ้อ เวลา 9 นาฬิกา 30 นาทีเป็นต้นไป ขอเชิญชวนร่วมงานบุญกฐินสามัคคีของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ที่ 6 พฤศจิกายน 2565 ช่วงเช้า 9 นาฬิกา 30 นาที ได้บุญได้กุศลโดยพร้อมเพรียงกัน เวลา สร้างมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ เพิ่มพูน อันนี้ก็เป๋นแผ่นสปอตตี้ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านเกษตร เพชรสำริดนะ โดยต้านผู้อำนวยก๋านสถานีได้ประสานหื้อ ต้านได้อัดสปอตหื้อ ด้วยตี้วัดร้องอ้อ ปี้น้องต้านผู้ฟัง ตำบลสันผีเสื้อ อำเภอเมือง จังหวัดเชียงใหม่ ก็จะมีก๋านตอดกฐินสายสามัคคีขึ้น ในปี๋เนี้ยมันบ่ได้มีเจ้าภาพนะ บ่มีคนจอง เนื่องจากว่าเฮายังบ่มีก๋านก่อสร้างหยังเตื้อในปี๋เนี้ย เพียงแต่ว่าอะหยังต่างๆ ภายในวัดเนี่ย เฮาก็สร้างมาหมดแล้ว ใจ๊ปัจจัยไปหลายล้าน จ๋นมีครบเกือบทุกอย่างละ ปี้น้องต้านผู้ฟัง แต่เฮามาพิจารณาดูแล้ว ในอย่างอุโบสถเนี่ย เฮาบูรณะก้าตังนอก ก้าประตู๋หน้าต่าง ไปปิดทองพระในอุโบสถ แล้วก็หอฉันก็บูรณะก้าตังนอก อย่างอื่นก็ทำหมดละ แต่ว่ามันมีมาเมินละ ก็หันว่า จะต้องได้เปลี่ยนไฟอะ ปี้น้องต้านผู้ฟัง สายไฟมันระยงระยาง มันใจ๊มาหลายสิบปี๋แล้ว อุโบสถก็อย่างเดียวกั๋น ก็เลยมีความคิดหันร่วมกั๋นว่า เอ๊ะ เฮาน่าจะเปลี่ยนใหม่ระบบไฟในอุโบสถ และก็หอฉัน และตางวัดอะ มีความจ๋ำเป๋นตี้จะต้องทำก็คือติดกล้องวงจรปิดรอบวัดเนี่ย สามรายก๋านเนี่ย แล้วก็มาเมื่อบ่กี่วันนี้ ตางเจ้าอาวาสคือพระสัญชัย กันตวิโร ก็มีแนวคิดว่า เอ๊ะ พระพุทธรูปปางชนะมารตี้สร้างไว้อะ องค์ใหญ่นักแกเนาะ ปี้น้องต้านผู้ฟัง ประมาณ 2 เมตรป๋ายเนี่ยก้า ตี้ปื๊นหอระฆัง ติดกับหอระฆัง ซึ่งก็สร้างหล่อขึ้นมา ก็มีความหันว่า เอ๊ะ คนก็มากราบมาไหว้นักขนาด เป๋นตี้เลื่อมใส เป๋นตี้สักการะปู๋จาแก่คนตังหลาย เวลาเข้ามาในวัดก็จะไปตี้หอระฆัง ก็คือไปกราบไหว้ จุดธูปจุดเตียนปู๋จาตี้พระพุทธรูปปางชนะมาร ก็หันว่า เออ ปี๋เนี้ยเฮามีตอดกฐิน ก็น่าจะนำปัจจัยส่วนนึ่งเนี่ยไปบูรณะ หรือว่าไปปิดทององค์พระพุทธรูปปางชนะมาร ตี้ประดิษฐานอยู่ตี้หอระฆังตวยนี่นะ ก็เลยเพิ่มขึ้นมา เพราะฉะนั้นปี้น้องต้านผู้ฟัง ในปี๋เนี้ยเฮาจะมีก๋านตอดกฐินสายสามัคคีขึ้นในวันอาทิตย์ตี้ 26 พฤศจิกายน 2566 ตั้งแต่เวลา 9 โมงเป๋นต้นไปเนาะ ตี้วัดร้องอ้อ ก็จ้วยกั๋นปี้น้องต้านผู้ฟังต๋ามก๋ำลังของใผของมัน ใผตี้มีความจะประสงค์จะตั้งต้นกฐินมาก็ได้ โดยเฮาบ่ได้จ๋ำกัดว่าจะต้องมียอดตานตะอั้นตะอี้ ต๋ามก๋ำลังของใผของมัน ต้านใดตี้จะเป๋นเจ้าภาพเจ้าศรัทธา ถวายน้ำปานะพระสงฆ์องค์เจ้า เลี้ยงปี้เลี้ยงน้องศรัทธาตายกตายิกาตี้มาร่วม ต้านใดตี้มีความประสงค์จะทำข้าว จะทำอะหยังก็แล้วแต่โรงทานนะ ปี้น้องต้านผู้ฟัง ก็ติดต่อได้ตี้ตางวัดร้องอ้อ อันนี้ก็ขอแจ้งประชาสัมพันธ์ ร่วมด้วยช่วยกั๋น ปี้น้องต้านผู้ฟัง วัดเป๋นสถานตี้ เขาจะฮ้องว่าเป๋นโรงพยาบาลตี้ฮักษาจิตใจ๋ของเฮา ถ้าเฮากระวนกระวายเนี่ย ปี้น้องต้านผู้ฟัง จิตใจ๋รุ่มร้อน กึ๊ดอะหยังบ่ออก เข้าวัด จาวพุทธเฮาเนี่ย ปี้น้องต้านผู้ฟัง มันตึงบ่ละวัด ไปซื้อรถใหม่ ก็เอาไปมัดมือตี้ตุ๊เจ้า ตี้วัด นะ จะตานขันข้าว วันเกิดของลูก ทุกอย่าง ปี้น้องต้านผู้ฟัง ตึงป๊นวัด เพราะฉะนั้นวัดนั้นจะได้จื้อว่าเป๋นแหล่งประสานน่ะ ปี้น้องต้านผู้ฟัง วัดเป๋นแหล่งประสาน เป๋นแหล่งตี้ทำบุญสุนทาน เป๋นสถานตี้รวมใจ๋นะ ของปี้น้องศรัทธาประชาชน เพราะฉะนั้นน่ะ ปี้น้องต้านผู้ฟัง เฮาจะหื้อมันเหมาะสมกับยุค หรือก๋าลสมัยเนี่ย ก็จะต้องมีก๋านจ้วยกั๋นทะนุบำรุง บ่ว่าจะเป๋นถาวรวัตถุ วัตถุ และอะหยังต่างๆ เนี่ย ปี้น้องต้านผู้ฟัง เฮาจะต้องจ้วยกั๋นดูแล หื้อมันเหมาะสมนะ หื้อมันเหมาะสม วัดคือแหล่งประสานสมานมิตร วัดคือแหล่งรวมจิตผลิตกุศล วัดคือแหล่งศึกษาของปี้น้องศรัทธาประชาชน ควรตี้เฮาทุกคนร่วมมนัสพัฒนา วัดจะดีเพราะบ้านหนุนทำบุญจ้วย บ้านจะสวยเพราะวัดเสริมเพิ่มราศี วัดก้าวถูก บ้านก้าวต๋ามงามชีวี บ้านจึงดี วัดจึงเด่นเป๋นมงคล เนี่ย ปี้น้องต้านผู้ฟังก็ร่วมอนุโมทนาบุญต๋ามก๋ำลังเนาะ ตี้วัดร้องอ้อ โดยเฮาจะมีงานทอดกฐิน ในวันตี้ 26 ต๋ามสปอตตี้แจ้งไปตะเกียะ พฤศจิกายน ซึ่งมันก็ใก้กับวันเดือนยี่เป็งอะ ปี้น้องต้านผู้ฟัง ก็ขอแจ้งอนุโมทนาบุญร่วมกั๋นต๋ามก๋ำลังของใผของมัน ปี๋นี้มันมีใผจองนะ ก็ขอแจ้งประสานบอกต่อๆ กั๋นไปตวย อ้าว ก็มาเริ่มกั๋นตี้กำบ่าเก่า กำบ่าเก่าแต่เจ๊าเนี่ย ปี้น้องต้านผู้ฟัง คณะตี้ได้เตรียมครัวไปหื้อญาติธรรมครอบครัวนึ่ง เปิ้นจะทำบุญบ้านใหม่ ก็ทำครัวไปหื้อเปิ้น แล้วก็ได้อู้กั๋นไปตวย ว่าคนเฒ่าคนแก่ ปู่ย่าต๋ายายเฮาสมัยก่อนเนี่ย ป้ออุ๊ยแม่อุ๊ยเนี่ย เปิ้นหยังมากึ๊ดได้เนาะ มันนอกจากป้ออุ๊ยแม่อุ๊ยเฮาจะมาอู้เฮาฟังนะ เปิ้นก็ฟังมาจากป้ออุ๊ยแม่อุ๊ยเปิ้นแหมกำนะ ปี้น้องต้านผู้ฟัง มันหลายเป๋นร้อยๆ ปี๋ผ่านมาแล้ว แล้วเปิ้นหยังมากึ๊ดถูกเหียกู้อย่างเนาะ คนในสมัยยุคนั้นน่ะ บอกว่าสูผ่อเน่อ ในสมัยปายหน้า คนตังหลายจะหากิ๋นเหมือนนกเหมือนหนู เจ๊าก็ต้องออกบ้าน ค่ำบ่าใดเถิงเข้าบ้านเมื่ออั้น เอาว่ามันจะมีว่าหายเนาะ ในยุคนั้นสมัยนั้นน่ะ เยียะไฮ่ใส่สวน คนส่วนใหญ่นี่ตึงบ่ไปไหนโลด ปี้น้องต้านผู้ฟัง เยียะก๋านทำบ้าน เวลาจะกิ๋นข้าวป๋าอาหารก็มานั่งพร้อมหน้ากิ๋นข้าวตวยกั๋นเป๋นหมู่เป๋นจุม อู้กั๋นไปตวยอะ มีหยังก็กิ๋นกั๋นไป บ่หันอิดอย่างอี้ล้ำเหลือ ปี้น้องต้านผู้ฟัง มาในยุคปัจจุบันเนี่ย ตี้คนเฒ่าเปิ้นว่าไว้เนี่ย ผ่อไปเต๊อะ ในสมัยปายหน้า ข้องฮั้วติดกั๋น ประตู๋บ้านเปิ้นติดกั๋น รอกั๋นอยู่หั้น บ่ฮู้จักกั๋นเนี่ย เอาว่ามันจะมีวะหา บ่มีก้าเนาะ ไม่เป๋นไปได้อย่างใดอะ บ่ฮู้จักกั๋นได้อย่างใด อยู่บ้านเดียวกั๋นอันนี้ มันมีแต๊น่ะ ปี้น้องต้านผู้ฟัง อย่างในยุคปัจจุบัน ยุคปัจจุบัน บ้านติดกั๋นบ่ฮู้จักกั๋น ประตู๋บ้านรอกั๋นก็บ่ฮู้จักกั๋น ในสมัยก่อนเนี่ย ถ้าใผบ่สบาย ใผเจ็บ ใผเป๋นอะหยังเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นจะไปแอ่วหากั๋นเนาะ ไปมาหาสู่กั๋น แต่ในยุคปัจจุบันเนี่ย บ่มีใผป้าใผ อยู่ป้อใผป้อมัน ค่ำมาก็ปิดประตู๋แล้วเนี่ย แจ้งมาเมื่อเจ๊าก็ปิดประตู๋บ้านเหีย ออกไปเยียะก๋านทำงานของใผของมันเนี่ย ถ้าบ่แต๊บ่ว่านี่ตึงบ่ได้หันหน้ากั๋นอะ ปี้น้องต้านผู้ฟัง ต่างคนต่างไป มันเหมือนนกเหมือนหนู อย่างคนสมัยก่อนเปิ้นว่าแต๊ อยู่ป้องฮั้วติดกั๋น บ่ได้หันกั๋นเนี่ย ก็มีแต๊ บ่ฮู้จักกั๋นก็มีแต๊ ปี้น้องต้านผู้ฟัง ในยุคปัจจุบันน่ะ บ้านเฮา สังคมบ้านเฮาเนี่ยมันเปลี่ยนไปนัก เพราะมันมีคนหลากหลายเข้ามาอยู่ในหมู่บ้านชุมชนเฮา บ่ว่าบ้านไหนอะ อาจจะมีคนหลายพื้นตี้เข้ามาอยู่รวมกั๋น บ่ว่าจะเป๋นบ้านนอกในเมือง โดยเฉพาะบ้านจัดสรรนี่แม่นมันตังนั้นเลย ปี้น้องต้านผู้ฟัง มันมาอยู่ผสมกั๋น เพราะฉะนั้นสิ่งตี้เฮาเป๋นห่วงกั๋นตี้สุดนี่ก็คือ ฮีตฮอยประเพณีวัฒนธรรมของเฮาอะ ปี้น้องต้านผู้ฟัง เพราะคนตี้มาอยู่ร่วมเฮาเนี่ย มันมาจากหลายตี้หลายตาง บางคนก็บ่ได้นับถือศาสนาพุทธ มีตึงแขกเนี่ย มีตึงฝรั่ง มีตึงอินเดีย มีตึงฮ่องกง ไต้หวัน มีจีน สะปะสะเปดมาอยู่รวมกั๋น ก็เลยมาเป๋นห่วงวัฒนธรรมฮีตฮอยประเพณีของบ้านเฮาเนี่ย ปี้น้องต้านผู้ฟัง เฮาจะต้องจ้วยกั๋นอนุรักษ์ฮักษา ในฐานะตี้เฮาเป๋นจาวบ้าน เป๋นคนพื้นตี้ เฮาจะต้องเป๋นคนนำเปิ้นน่ะ ปี้น้องต้านผู้ฟัง แนะนำเปิ้นว่าบ้านเฮาเปิ้นทำอย่างอี้เน่อ เป๋นฮีตเป๋นฮอยของเฮาเนี่ย ปี้น้องต้านผู้ฟัง ถ้าเฮาบ่เป๋นตั๋วอย่างหื้อเปิ้น ในฐานะตี้เฮาเป๋นจาวบ้านเนี่ย ปี้น้องต้านผู้ฟัง ในตี้สุดเนี่ย ฮีตฮอยประเพณีวัฒนธรรมอย่างต่างๆ นี่จะสูญหายไปหมด มันจะก๋ายพันธุ์นะ บ่ใจ้สูญหายหยัง มันจะก๋าย ก๋ายเพราะหยัง หลายๆ คนตี้มีความฮู้ มีภูมิปัญญา เอาไปแหม่ไปแต่ง ปี้น้องต้านผู้ฟัง หื้อเป๋นไปต๋ามกาลสมัยอะ มันก็จะเปลี่ยนไป ตกไปเสี้ยง มีก๋านมีงานบ้านเหนือบ้านใต้อะ ปี้น้องต้านผู้ฟัง ตังบ้านใต้เยียะหื้ออย่าง ตังบ้านเหนือก็ทำหำอย่างเนี่ย ปี้น้องต้านผู้ฟัง อันเนี้ยเป๋นสิ่งตี้สำคัญตี้สุดเลย อันในฐานะตี้ พระพุทธศาสนาเฮาเนี่ย นอกจากจะมีวัด มีมหาเถรสมาคม มีพระเถระครูบาอาจ๋ารย์ ก็มีวัฒนธรรม วัฒนธรรมนี่มัน แต่ก่อนมันมีอำเภอตวย แต่ปัจจุบันนี่อำเภอน่าจะบ่มีละ น่าจะมีจังหวัด มีวัฒนธรรมอยู่ตี้จังหวัด ซึ่งประสานงานร่วมกับคณะสงฆ์ ประสานงานกั๋นเหมือนกับมรรคทายกกับเจ้าอาวาสเนี่ย ไปมาหาสู่กั๋น เพราะฉะนั้นเฮาจะต้องมีวิธี ปี้น้องต้านผู้ฟังนะ อบรม สังคายนาบ่อยๆ ตึงป้ออาจ๋ารย์ ตึงเจ้าอาวาสอะ ปี้น้องต้านผู้ฟัง อาจจะปี๋ละครั้ง หรือว่า 6 เดือนสักเตื้อนึ่ง เอาไปปะกั๋น เพราะป้ออาจ๋ารย์กับตุ๊เจ้าเนี่ย เปิ้นได้อยู่ตวยกั๋น วัดไหนก็จ้าง เวลามีกิจกรรมในตางพุทธศาสนา ป้อจ๋ารย์กับตุ๊เจ้านี่ต้องเป๋นคนนำเปิ้นละ ถ้าป้อจ๋ารย์เอาอย่าง ตุ๊เจ้าเอาอย่างก็บ่ได้เรื่องละ ถ้าป้อจ๋ารย์จะเอาอย่างอั้น ตุ๊เจ้าจะเอาอย่างอี้ก็บ่ได้เรื่องละ เพราะฉะนั้นถ้าหื้อมันเหมือนกั๋นหมดเนี่ย มันจะดีนะ ปี้น้องต้านผู้ฟัง มันจะดี ละอ่อนบ่ค่อยเขวนะ ฮีตฮอยประเพณีเฮาจะไปกั๋นโล่งๆ อะ ปี้น้องต้านผู้ฟัง อันนี้มันไปคนละตี้ละตางแต๊ ต๋ามตี้เฮาไปประสบมาเนี่ย สมมุติว่าเฮาไปร่วมงานตางละปูนเนาะ ตางตั๋วเมืองละปูนนี่ก็ไปอย่างนะ ปี้น้องต้านผู้ฟัง เฮาลองไปร่วมงานตางปี้น้องปู๊น ห่างๆ ละปูนบ่ ห่างๆ จะสุดบ่ ตางลี้ตางหยังบ่ ปี้น้องต้านผู้ฟัง กิจกรรมในตางพุทธศาสนาเนี่ย ก็บ่ใจ้เหมือนกั๋นนะ ไปคนละอย่างละอย่าง ปี้น้องต้านผู้ฟัง ตางลี้ปู๊นก็ไปอย่าง เริ่มจากก๋านไหว้พระสวดมนต์ไปละนะ มาจ๋นเถิงต๋อนท้ายอะ ต๋อนหื้อจบพิธีกรรมอะ แล้วเฮาไปตางเจียงฮายก็ไปอย่างนะ ปี้น้องต้านผู้ฟัง ไปคนตี้คนตาง ขนาดในจังหวัดเดียวกั๋นแต๊ๆ ยังไปคนละอย่างละอย่างเลย ปี้น้องต้านผู้ฟัง เนี่ยมันเป๋นสิ่งตี้เฮาจะมองข้ามบ่ได้ ในตี้สุดละอ่อนมันสงสัยอะ เอ๊ะ ตางปู๊นก็เยียะอย่าง ตางเพก็เยียะอย่าง อันใดถูก อันใดผิด แล้วจะเยียะอย่างใดหื้อมันถูกต้องต๋ามฮีตต๋ามฮอยอะ ปี้น้องต้านผู้ฟัง อันนี้สำคัญตี้สุด เพราะฉะนั้นในฐานะตี้ปราชญ์จาวบ้านตังหลาย อย่างป้อน้อยป้อหนาน ป้ออาจ๋ารย์แก่วัดเนี่ย อาจ๋ารย์ต้านผู้ฮู้ตังหลายเนี่ย จะมองข้ามวางเสยเป๋นอุเบกขาเหียบ่ได้นะเนี่ย จะต้องร่วมกั๋นรณรงค์อะ แล้วถ้าเฮายังวางเสยอุเบกขาเหีย อุเบกขา จ้างเขาเต๊อะ จ้างเขาเต๊อะนะ อะหยังเขาก็เสยเหีย เสยเหียนะ ในตี้สุด ฮีตฮอยประเพณีวัฒนธรรมพิธีกรรมในด้านพุทธศาสนาเนี่ย จะเปลี่ยนไป เปลี่ยนไปแน่นอน ปี้น้องต้านผู้ฟัง มีคนคนนึ่งมาอู้หื้อฟังนะ มาอู้หื้อฟังนะ ปี้น้องต้านฟัง อู้เป๋นตุ๊เป๋นตะ อยากจะฟังรายก๋านตี้เป๋นธรรมะแต๊ๆ ฟังแล้วเข้าใจ๋นะ บ่แฝงด้วยอามิส บ่แฝงด้วยอามิส ก็คือเรี่ยไรอะหยังต่างๆ เนี่ย ปี้น้องต้านผู้ฟัง เฮาว่ามันข้ามหมีก็หาย เพราะเต้าตี้เฮาฟังๆ มาเนี่ย ปี้น้องต้านผู้ฟัง มันเพี้ยนไปเรื่อยๆ เลยนะ เนี่ย พอได้ยินกำอย่างเงี้ย ก็มานึกเถิงอาจ๋ารย์วัลลภ นามวงศ์พรหมเนี่ย ต้านดูแลสถานีคลื่น 96 เนาะ ของวัดดอยสุเทพ มีอยู่ครั้งนึ่งต้านเกยปรารภเกยอู้ว่า เฮาจะต้องมีก๋านประชุมสัมมนาอบรมคนตี้จัดรายก๋านวิทยุ โดยเฉพาะสถานีของเปิ้นน่ะ หื้ออยู่ในหลักเก๋ณฑ์ หื้ออยู่ในขอบเขต เนี่ย ปี้น้องต้านฟัง หมายเถิงว่าบ่มอมเมาอะ เอาสาระแก่นตี้เป๋นแก่นแท้มาอู้ บ่มอมเมาคนฟังอะ ปี้น้องต้านผู้ฟัง บ่ใจ้ว่ามาแล้วมุ่งหาอามิส แล้วทำหื้อคนตี้มันหลายศาสนาตี้มันเข้ามาฟังรายก๋านเฮาเนี่ย มาว่าเฮาได้ มันมีแต๊เลย ปี้น้องต้านผู้ฟัง มีหลายคนตี้มาอู้ หลายๆ อย่างตี้ป้อหลวงบ่สามารถตี้นำมาอู้ได้ เฮาก็บ่ได้ตอบหยังเปิ้นแหละ ก็เออ เออ ไปอั้นน่ะครับ ครับ ฮับฟังไว้ แต่ถ้ามีโอกาสเมื่อใดได้ปะเถระครูบาอาจ๋ารย์พระผู้ใหญ่นะ จะอู้เปิ้นฟัง ว่ามันเป๋นอี้อี้ ก็ได้จดไว้อะ ว่าคนนั้นมาอู้อย่างอี้ คนนั้นมาอู้อย่างอี้ แล้วเอามาฟังแล้วมาตองดูเนี่ย มันมีแต๊ ปี้น้องต้านผู้ฟัง ถ้าเฮายังป่อยด้วยความเกรงอกเกรงใจ๋เนี่ย จะเสียหมดอะ ในตี้สุดจะเสียหมด ในอนาคตซ้ำจะไปใหญ่ จะเป๋นธุรกิจไปละ ปี้น้องต้านผู้ฟังตังหลาย ทุกอย่างอะ เพราะฉะนั้นในสังคมยุคปัจจุบันนะ มันมีก๋านพัฒนา คนตี้มีความฮู้นักหนาปาป้าน ครูบาอาจ๋ารย์ พระอรหันต์ก็เกิดขึ้นมาหลายต๋นนะ คนตี้จบปริญญาเอกเป๋นครูบาอาจ๋ารย์ เป๋นศาสตราจารย์เนี่ย อันนี้ถือเป๋นคนตี้ฮู้แจ้งหันจริงแหละ ฮู้ความจริง มีเหตุมีผลนะ ปี้น้องต้านผู้ฟัง ทุกอย่างมันอยู่ตี้ความเจื้อและก็ความศรัทธา เฮาเยียะใดหื้อเปิ้นมีความเจื้อ มีความศรัทธา ด้วยความบริสุทธิ์ใจ๋นะ สิ่งนี้เป๋นสิ่งตี้จะมาฝากไว้กับปี้น้องต้านผู้ฟัง กับคนฮู้ตังหลาย ก็เข้าใจ๋ว่าครูบาอาจ๋ารย์ก็ฟังอยู่หลายต๋นหลายองค์ โดยเฉพาะอาจ๋ารย์วัลลภ นามวงศ์พรหมนี่ก็ฟังอยู่นะเนี่ย กระงอกหัวกระงึกกระงึกเนี่ย ก็มีโอกาสได้ปะกับต้านมาเมินละ ก็เป๋นสิ่งตี้ดีทุกอย่างอะ ปี้น้องต้านผู้ฟัง อันนี้ก็มาอู้ฟัง เพราะคนเอามาอู้เฮาฟังหลายเตื้อละ แต่เจ๊าก็เอามานั่งอู้ถาม มีคนโทรมาถามแม่แลงเนี่ย อยากจะฟังรายก๋านอันนั้นอันนี้ ตี้เป๋นแก่นแท้ของมัน อู้เป๋นหลักเกณฑ์ว่า บ่จักจวนอันนั้นอันนี้ บ่มัวเมาอันนั้นอันนี้ มันบอกบ่ถูก ปี้น้องต้านผู้ฟัง หลายๆ อย่างอู้บ่ได้ อู้บ่ได้ ถ้าเฮามัวเกรงใจ๋กั๋นนี่ มันจะมีอันเป๋นไปแน่นอน ในอนาคตเนี่ย รายก๋านอย่างต่างๆ เนี่ยจะแป๋ไปละ จะเป๋นพาณิชย์ไปเนาะ อันนี้เฮาบ่อยากหื้อเป๋นอย่างนั้น ตี้จริงก็เคารพนับถือหลายผู้หลายต้านตี้มีความเสียสละเข้ามาปบปะปี้น้องต้านผู้ฟังตังหลาย โดยบ่หันแก่อามิสสินจ้างเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นมีความจริงใจ๋และมีใจ๋ฮัก โดยเฉพาะอย่างคุณเกษตร เพชรสำริดเนี่ย ผมก็ไปถามว่า เอ๊ะ เปิ้นก็มาทำงานสถานีบ่ฮู้กี่ตี้นะ เปิ้นไปแล้วเป๋นหัวหน้าข่าว เป๋นอันนั้นนี่ เอาหยังหื้อเปิ้นบ่ตึงบ่เอา เพราะเปิ้นทำด้วยจิตอาสาและเปิ้นมีใจ๋ฮัก อย่างต้านผู้พัน ผู้พันอะหยังนะ ตึงทีมงานของเปิ้น ต้านผู้พันนี่ก็มาดำเนินรายก๋าน ก็จะเอาพระไตรปิฎกเนี่ยมาอ่าน เป๋นต๋อนเป๋นต๋อนไป ต้านก็ทำด้วยจิตอาสา มีใจ๋ฮัก แล้วหลายคนหลายต้านตี้มาออกอากาศเนี่ย ต้านมาถ่ายทอดองค์ความฮู้ในตั๋วของต้านอย่างแท้จริง มีความจริงใจ๋ มีจิตอาสา ตี้มาปบปะปี้น้องต้านผู้ฟัง โดยบ่หันแก่อามิสสินจ้างนะ เสียสละตังแรงก๋ายแรงใจ๋ และก๋ำลังทรัพย์ โดยบ่หันแก่หยังสักอย่าง เนี่ย เฮาอู้กับเปิ้น แล้วมาอู้เถิงตั๋วเฮาเนี่ย ตั๋วของผู้ดำเนินรายก๋านตี้ก่ำลังอู้อยู่เนี่ย เฮาเกยตั้งจิตอธิษฐานถวายชีวิตหื้อกับแผ่นดิน เพราะเฮาทุกคนเกิดมาแล้วต้องต๋าย ปี้น้องต้านผู้ฟัง บ่มีใผอยู่ก้ำฟ้าได้สักคน บ่ว่าจะอยู่ในสถานะไหน จะร่ำรวยขนาดไหน อาจจะมีองค์ประกอบ มีความฮู้ มีเป๋นภูมิปัญญา เป๋นอันนั้นอันนี้ ในตี้สุดต้องต๋ายเหมือนกั๋นหมด หนีบ่ป๊น หนีบ่ป๊น นะ ทุกคนตี้เกิดมาล้วนมีกรรมดีกรรมบ่ดีเหมือนกั๋นนะ ความสุขความตุ๊กข์เกิดขึ้นอยู่เหมือนกั๋น มีจิตมีใจ๋ มีจิตสำนึก มีอย่างหลายๆ อย่าง เนี่ย อย่างตั๋วป้อหลวงนี่ก็ เฮามีความฮักในก๋านกระทำของตนเอง โดยก๋านเสียสละตนเอง บำเพ็ญประโยชน์ แรกๆ ก็เป๋นประธานของกลุ่มเยาวชนอาสาบำเพ็ญประโยชน์จังหวัดเจียงใหม่เนาะ ก็ทำตั้งแต่ปี๋ 2521-22 มาโดยตลอด ปี้น้องต้านผู้ฟัง ก๋านคลุกคลีกับหน่วยงาน บ่ว่าจะเป๋นภาครัฐ ภาคประชาชน ก็เป๋นผู้ใหญ่บ้านตั้งแต่ปี๋ 37 ปี้น้องต้านผู้ฟัง มาจ๋นเถิงปี๋ 60 น่ะ ย่างไปพักนึ่งไปเป๋นประธานเทศบาลเนาะ รุ่นแรก รุ่นแรก แล้วก็ย่างไปพักนึ่ง ก็ไปถวายตั๋วฮับใจ๊องค์สมเด็จ ตี้เปิ้นสวรรคตไปเนี่ย หลังจากเปิ้นบ่ทรงงานมาปี๋ 2544 ก็กลับมาเป๋นผู้ใหญ่บ้านแหมรอบนึ่ง พี่น้องต้านผู้ฟัง มาจ๋นเถิงอายุ 60 ปี๋ ด้วยจิตตี้เฮาตั้งใจ๋ว่าเฮาจะถวายชีวิตหื้อกับแผ่นดิน จะทำคุณงามความดีหื้อเกิดขึ้นกับแผ่นดิน ถ้าสิ่งไหนตี้เป๋นประสบก๋ารณ์เฮาหันมาว่ามันบ่ดี เฮาจะแนะนำคนอื่นบ่หื้อเปิ้นทำเด็ดขาด สิ่งไหนตี้มันดี เฮาจะแนะนำเปิ้น เพราะฉะนั้นพี่น้องต้านผู้ฟัง สิ่งตังหลายเนี่ยนะ มันจะอยู่จากก๋านกระทำของคน จะอยู่ในตั๋วของเฮาเองนะ อยู่ในตั๋วของเฮาเอง อันนี้มันเป๋นส่วนนึ่งอะ ลึกๆ พี่น้องต้านผู้ฟัง ในความกึ๊ดของตั๋วเก่า แต่ว่ามันมีกระแส ตี้เฮาฟังเปิ้นอู้กั๋นมาเนี่ย ว่ามันเป๋นอย่างนั้นอย่างอี้อะ เออ มันน่าเจื้อเลย ตึงวันเนี่ยเป๋นอย่างนั้นอย่างอี้อะ พี่น้องต้านผู้ฟัง อันนี้ก็เป๋นส่วนนึ่ง นำมาอู้ฟัง เพราะว่ามีคนมาอู้ตึงวันอะ ว่า เอ๊ะ ตึงวันเนี่ยมันเป๋นจาใดหา แล้วก็มานึกเถิงอาจ๋ารย์วัลลภ ตี้ว่า เออ จะมีก๋านประชุมนะ ว่างมาหน่อย พอดีจังหวะนั้นได้ไปกรุงเทพฯ ไปอยู่กรุงเทพฯ หลายวัน ก็บ่ได้ไปร่วมเปิ้นสักกำ ว่ามันเป๋นแนวทางปฏิบัติตี้ดีอย่างนึ่ง และสิ่งตี้มันข้องใจ๋ของคนตังหลายเนี่ย ก็คือว่ากิจกรรมพิธีในตางพุทธศาสนาเนี่ย มันเหมือนกั๋นสักตี้ มันเหมือนกั๋นสักตี้ พี่น้องต้านผู้ฟัง อันนี้เป๋นสิ่งตี้เฮาจะต้องร่วมกั๋นนะ ฟื้นฟู แล้วก็แก้ไขกั๋นแหละ พี่น้องต้านผู้ฟัง กำอั้นมันจะแป๋ไปเรื่อยๆ และในตี้สุดมันจะมาหายส่วน ช่วงเฮาเนี่ย เจ้นเฮาตังหลายเนี่ย ถ้าเฮาบ่จ้วยกั๋นแก้ไขนะ ก็ได้มีก๋านเปลี่ยนแปลงไปแน่ๆ แป๋ไปหมด ฮีตฮอยประเพณีวัฒนธรรมมันจะเปลี่ยนไป พี่น้องต้านผู้ฟัง คนตังอื่นตี้มาอยู่ตวยเฮา เปิ้นหัน เออ มันน่าจะเป๋นฮีตแต๊ น่าจะเยียะเยียะ มันก็จะเปลี่ยนไปละ จากตี้เฮาสืบต๋ามกั๋นมา มันก็ค่อยหายไป หายไปอะ คนก็มาเสริมแต่งขึ้นเรื่อยๆ พี่น้องต้านผู้ฟัง อันนี้เป๋นสิ่งตี้นำมาฝากในรายก๋านนี้เนาะ ต๋ำนานกำบ่าเก่า เปิ้นว่าวัดจะร้าง ขุนนางจะผยอง เงินทองจะเป๋นพระเจ้า คนเฒ่าจะกำพร้า จอมปาลาจะหม่นหมอง ปี้น้องจักเป๋นศัตรูกั๋น ครูจักกั๋วลูกศิษย์ ผิดจะเป๋นถูก ลูกจักล้างผลาญ คนพาลจะอหังการ คนบ้าจะเด่นดัง คนมีสตางค์จะเป๋นเทพเจ้า อันนี้เป๋นกำทำนาย ปี้น้องต้านผู้ฟัง ส่วนนึ่ง ส่วนนึ่ง ตี้โบราณอาจ๋ารย์เปิ้นได้กล่าวไว้ในหนังสือต๋ำนานเนาะ ก็หยิบเอามาอู้หื้อหน้อยนึ่งอะ เอามาหื้อส่วนนึ่ง เอามาอ่านหื้อฟัง ปี้น้องต้านผู้ฟัง ในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง ระเบียบวินัยเป๋นตั๋วชี้วัดความเป๋นคน ถ้าคนเฮาต่างคนต่างก็มีระเบียบวินัย มีวิถีชีวิตตี้ดีก็จะมีความสุข แต่ถ้าหลายๆ คนมีความเข้าใจ๋ผิด อย่างตี้ว่าตะกี้เนี่ย ไปตี้หั้นก็หันอย่าง ไปตี้นี่ก็หันอย่าง แต่ละตี้แต่ละตางก็มีเหตุมีผล น่าเจื้อน่าฟังหมด ในตี้สุดคนมันจ่างเยียะจาใดอะ มันก็แป๋ไป ปี้น้องต้านผู้ฟัง โต้ษของความเข้าใจ๋ผิดนั้น เลยก๋ายเป๋นก๋านทำหื้อคนเฮานั้นดื้อรั้น ดื้อรั้น เวลาเฮาไปหันตางปุ้นมันทำอย่างอั้น ก็เอามาทำ ทั้งๆ ตี้สิ่งนั้นอะ มันเป๋นสิ่งตี้ผิดๆ แม้นครูบาอาจ๋ารย์ต้านจะกล่าวไว้ว่าหื้อพยายามเข้าใจ๋นะ และก็หื้อมีความฮู้สึกดีๆ ต่อสิ่งตี้เฮาหันตี้เปิ้นกระทำอะ ปี้น้องต้านผู้ฟัง เฮามาทบทวนดูแล้ว เอ๊ะ ไปตางหั้นก็ยั้ง มาตางนี้ก็ยั้ง ไปตางปู๊นก็หันยั้ง ในตี้สุดมันจะเป๋นไปอย่างเขามาอู้แต๊ ไม่ตี้ก๋ายหมดอะ ในตี้สุดเนี่ยจะก๋ายไปหมด ปี้น้องต้านผู้ฟัง เฮาอู้อย่างคนสมัยก่อนเป้ยยึดถือ มื้อนึ่งไอ้เข้าคนเส้าเต๋าไฟเนาะ บ้านไหนจะต้องมีครัวไฟนะ ถ้าแป๋งบ้านก็ต้องมีครัวไฟ และปัจจุบันเนี่ยมันเป๋นจาใด ปี้น้องต้านผู้ฟัง ลองไปดูบ้านจัดสรรอะ ถ้าแป๋งบ้านเสร็จเรียบร้อยจะต้องมีหอเจ้าตี้ เขาบ่อู้เถิงครัวไฟหรอก แล้วครัวไฟมีไหน อ้อ มีต๋ามร้านอาหาร มีต๋ามตู้กาด มีต๋ามกาดแลงหมู่เนี่ย ซื้อมาก็นั่งกิ๋น หรือบ่อั้นไปนั่งกิ๋นตังนอก ก็เข้าบ้านก็ปิ๊กมานอนเนี่ย ป่อยหื้อเจ้าตี้เฝ้าบ้านอะ คือหอเจ้าตี้ ทุกบ้านทุกหลังอะ พอแป๋งแล้วต้องแป๋งหื้อตี้อยู่หื้อเจ้าตี้ เปื้อได้เฝ้าบ้านเฮา ต้องแป๋งอะ เป๋นสังคมนิยมไปละ ปี้น้องต้านผู้ฟัง เต๋าไฟหายไปละ ลองสังเกตเบิ่งอะ มันบ่ค่อยมีเต๋าไฟหรอก อันนี้คือฮีบฮอยตี้คนเฒ่าคนแก่ปู่ย่าต๋ายาย ป้อม่อนแม่ม่อนสมัยไหนมาละ เปิ้นมี เวลาเปิ้นมีก๋านมีงานมีอะหยังเนี่ย เปิ้นจะไปบอกผีปู่ดำย่าดำเนาะ เปิ้นจะมีก๋านตานเข้า มื้อนึ่งไอ้เข้าคนเส้าเต๋าไฟตวยนะ ปี้น้องต้านผู้ฟัง สมัยก่อนน่ะ บ่ได้มีหรอก มีแล้ว เพราะมันมีเต๋าไฟอะ มันมีครัวไฟอะ เนี่ย เริ่มแป๋ไปละ เพราะฉะนั้นหลายๆ อย่างตี้เฮาจะต้องจ้วยกั๋นฮักษา เป๋นวิถีของเฮาอะ ปี้น้องต้านผู้ฟัง ตี้ปู่ย่าต๋ายายเฮาเปิ้นถือปฏิบัติสืบต๋ามกั๋นมา เฮาจะต้องทำอันเนี้ยหื้อเป๋นตั๋วอย่างหื้อกับลูกกับหลานนะ ปี้น้องต้านผู้ฟัง ถ้าเฮาบ่เป๋นเก๊าหื้อเขา เฮาบ่ทำเนี่ย ปี้น้องต้านผู้ฟัง ละอ่อนเนี่ยเขาตึงบ่ทำแน่ เขาจะมากึ๊ดอย่างเฮานี่บ่มีละ มีอะ เพราะฉะนั้นก่อนตี้อะหยังอะหยังมันจะสายไปเนี่ย เฮาจะต้องจ้วยกั๋นฟื้นฟู ปี้น้องต้านผู้ฟัง จ้วยกั๋นฟื้นฟู จ้วยกั๋นแต๊ๆ เน่อ ถ้าบ่อั้นหายแน่ ฮีบฮอยประเพณีตี้ปู่ย่าต๋ายายเปิ้นทำปฏิบัติสืบต๋ามกั๋นมา ความอยู่เย็นเป๋นสุขฮอดมาเถิงเฮา แล้วมันจะมาหายเหียเฮาเนี่ย ละอ่อนเขาสืบต๋ามบ่ได้อะ เพราะมันเจื้ออันใดก็บ่ได้ ไปตางปู๊นก็ยั้ง มาตางพี้ก็ยั้งเนี่ย โบราณอาจ๋ารย์เปิ้นบอกว่า อย่างกำบ่าเก่า กำบ่าเก่านี่เปิ้นจะว่า ว่าจาใด เก๊ามันเต้าป๋ายเข็ม ตังป๋ายมันเต๋มแม่น้ำ มีความหมายว่า เรื่องราวอย่างต่างๆ เนี่ย ปี้น้องต้านผู้ฟัง บางทีมันเป๋นเรื่องน้อยเดียวนะ แต่หลายๆ คนเอาไปขยายความอะ โอ้ ไปหันตางปู๊นเปิ้นเยียะอย่างอี้ ต้องทำอย่างนั้นอะ ถ้าแนวหมอนั่นอยู่ตางอื่นมา มาอยู่อาศัยในพื้นตี้บ้านเฮา โอ้ บ่ใจ้ตางบ้านเฮา เปิ้นบ่เยียะอย่างนั้น เปิ้นเยียะอย่างอี้ มันมีเหตุมีผลอ้างเข้ามา แป๋ไปละ เป๋นอย่างบ่ใจ้ มีอันหมด ปี้น้องต้านผู้ฟัง เพราะฉะนั้น สิ่งตังหลายเนี่ย ฝากกับต้านผู้ฮู้เนาะ ฝากกับต้านผู้ฮู้ กำบ่ดีแป๋งใส่ กำบ่ใหญ่บ่ดีแป๋งเอา อย่าเอากำเปิ้นเล่า หรืออู้มา จะเป๋นเรื่องดีบ่ดี ไปขยายความหื้อใหญ่โต จะทำหื้อคนอื่นเสียหาย และเป๋นเรื่องเป๋นราวเนาะ กำตี้เปิ้นเล่าขานสืบกั๋นมาเมินแล้วนะ เป๋นกำบ่าเก่าเนี่ย ปี้น้องต้านผู้ฟัง โอ้ คนในสมัยนั้นเนี่ยเปิ้นฮู้ ปี้น้องต้านผู้ฟัง เปิ้นกึ๊ดออก และก็คาดก๋ารณ์ว่าในอนาคตปายหน้า เวลาเฮาจะอู้หยังกับใผ ฮูปเขาจะมาอยู่ในอุ้งมือเฮาหั้นเนี่ย นั่นมันมีแต๊ ปี้น้องต้านผู้ฟัง คนในสมัยหลายร้อยปี๋แล้วเปิ้นจะได้ว่าฮู้ ว่าเวลาเฮาอู้หยังกับใผ ฮูปเขาจะมาอยู่ในอุ้งมือเฮา เฮาก็ว่ามันจะเป๋นไปได้อย่างใดเนาะ โอ้ มันเป๋นไปบ่ได้อะ เป๋นไปบ่ได้แน่ เนี่ย ก็ฝากไว้เนาะ ปี้น้องต้านผู้ฟัง อันใดก็ต๋าม ตี้ปู่ย่าต๋ายายเฮาเปิ้นทำ อาจจะเปิ้นมันหายไป เฮาต้องจ้วยกั๋นอนุรักษ์ฮักษาไว้ กฐินทานคือสังฆทาน บุญทานยิ่งใหญ่ 1 เดือน ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนศรัทธานักศีลนักบุญทั้งหลาย ร่วมงานทำบุญทอดกฐินสามัคคี ของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมือง จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ที่ 6 พฤศจิกายน พุทธศักราช 2565 ขึ้น 13 ค่ำเดือนยี่ ทอดถวายกับพระสงฆ์ที่จำพรรษาถ้วนไตรมาสของวัดร้องอ้อ เวลา 9 นาฬิกา 30 นาทีเป็นต้นไป ขอเชิญชวนร่วมงานบุญกฐินสามัคคีของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ที่ 6 พฤศจิกายน 2565 ช่วงเช้า 9 นาฬิกา 30 นาที ได้บุญได้กุศลโดยพร้อมเพรียงกัน เวลา สร้างมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ เพิ่มพูนสั ก็มีข่าวประชาสัมพันธ์พี่น้องต้านผู้ฟัง มหาวิทยาลัยเชียงใหม่ขอเชิญชวนพุทธศาสนิกชนร่วมทำบุญตักบาตร เนื่องในวันเทโวโรหณะประจำปี 2566 กำหนดก๋านเวลา 6 โมงเกิ่ง พี่น้องต้านผู้ฟัง ผู้ร่วมงานพร้อมกั๋นตี้ข่วงวัฒนธรรม มช. เวลา 6 โมง 45 พระภิกษุ รถบุษบกอัญเจิญพระพุทธรูป และพระสงฆ์เข้าประจำที่ เวลา 7 โมง ประธานในพิธีจุดธูปเทียนบูชาพระรัตนตรัย ไหว้พระสมาทานศีล กล่าวกำถวายภัตตาหาร เวลา 7 โมง 5 นาที เถระครูบาอาจารย์ พระประธานสงฆ์จะกล่าวสัมโมทนียคาถา และพระสงฆ์อนุโมทนา พระสงฆ์เริ่มบิณฑบาตในเวลา 7 โมง 15 นาที 8 โมงก็เสร็จพิธีละ ในวันจันทร์ที่ 30 ตุลาคม 2566 เวลา 6 โมงเกิ่ง ตี้ข่วงวัฒนธรรม ถนนสายวัฒนธรรม มหาวิทยาลัยเชียงใหม่เน่อ พี่น้องต้านผู้ฟัง ก็เจิญร่วมอนุโมทนาบุญ โดยพร้อมเพรียงกั๋น ต๋ามตี้ได้แจ้งประชาสัมพันธ์ไป แล้วมีก๋ำหนดก๋านทำบุญทอดกฐินมหาวิทยาลัยจังหวัดเชียงใหม่ มหาวิทยาลัยเชียงใหม่ประจำปี 2566 วันเสาร์ตี้ 25 พฤศจิกายน ณ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ เวลาบ่ายโมงเกิ่ง มหาวิทยาลัยเชียงใหม่เนี่ย เปิ้นตั้งขบวนแห่องค์กฐิน และบริวารจากมหาวิทยาลัยเชียงใหม่ มาตี้วัดฝายหิน ก็มาเถิงตี้วัดฝายหินเวลา 14.00 น. บ่าย 2 โมงนะ ก็ขอเจิญเน่อพี่น้องต้านผู้ฟังร่วมอนุโมทนาบุญในก๋านทอดกฐินสามัคคีของมหาวิทยาลัยเชียงใหม่ ประจำปี๋ 2566 ในวันเสาร์ตี้ 25 พฤศจิกายน ตี้วัดฝายหิน ก็เจิญเน่อพี่น้องต้านผู้ฟัง ร่วมด้วยช่วยกั๋นต๋ามก๋ำลังของใผของมัน ถ้ามีโอกาสก็ขอเจิญต๋ามตี้ได้แจ้งประชาสัมพันธ์ไป ก็ได้ฮับความอนุเคราะห์เมตต๋าจากต้านเกษตรเพชรสัมฤทธิ์ ได้เมตต๋าอัดสปอตหื้อด้วยก๋านประสานของหลวงป้อต้านผู้อำนวยก๋านสถานีวัดฝายหิน ได้ประสานแล้วก็อัดสปอตหื้อ ในวันอาทิตย์ตี้ 26 พี่น้องต้านผู้ฟัง ในวันตี้ 25 เป๋นวันเสาร์เนาะ ตี้วัดฝายหินเปิ้นมีก๋านทอดกฐินจากมหาวิทยาลัยเชียงใหม่ แล้วก็วันอาทิตย์ตี้ 26 ตี้วัดร้องอ้อ ก็จะมีก๋านทอดกฐินสายสามัคคี เพื่อจะนำปัจจัยรายได้เนี้ย ตี้ได้ฮับจากก๋านทอดกฐินในวันนั้นน่ะ เปลี่ยน ทำระบบไฟใหม่ ในอุโบสถของวัดร่องอ้อ และหอฉัน และก็ติดตั้งกล้องวงจรปิดรอบวัด และก็ปิดทองพระพุทธรูปปางชนะมาร ตี้ตั้งประดิษฐานอยู่ตี้หอระฆัง ในวันอาทิตย์ตี้ 26 พฤศจิกายนเน่อ ปี้น้องต้านผู้ฟัง ใผตี้จะแป๋งต้นกฐินสักต้นนึ่งก็ได้ ปัจจัยเต้าใดบ่ว่ากั๋น ต้านใดตี้มีความประสงค์จะเป๋นเจ้าภาพโรงทาน บ่ว่าจะเป๋นอาหาร และก็น้ำปานะถวายพระสงฆ์องค์เจ้า อาหารเพล อาหารเลี้ยงปี้เลี้ยงน้อง เจิญเน่อ ปี้น้องต้านผู้ฟังติดต่อได้ตี้ตางวัด หรือตี้ป้อหลวงบ้าน บ้านใดก็ได้ สามหมู่บ้านเนี่ย ก็จ้วยกั๋นคนละเล็กละน้อย ปี้น้องต้านผู้ฟัง เฮาบ่ได้คาดว่าจะต้องได้เงินล้านเต้าอี้ ต้านจะแป๋งต้นคามมาสักต้น จะปักยอดมาเต้าใดต๋ามก๋ำลังของต้าน ปี้น้องต้านผู้ฟัง ปัจจัยส่วนเนี้ย เฮาจะมาทำต๋ามตี้ได้ประชาสัมพันธ์ไปตะกี้เนี่ย ว่าเฮาจะมาทำอันนั้นอันนั้นอันนั้นเนี่ย ก็จะแจ้งหื้อฮู้เป๋นลายลักษณ์อักษร จะใจ๊จ่ายอย่างประหยัดอะ ปี้น้องต้านผู้ฟังเนาะ อันนี้ก็ขอแจ้งหื้อปี้น้องต้านผู้ฟังได้ฮับทราบ แล้วก็ได้ร่วมอนุโมทนาบุญโดยพร้อมเพรียงกั๋น กำบ่าเก่า เป๋นนายหื้อฮักหมู่ เป๋นปู่หื้อฮักหลาน เป๋นหัวหน้า หรือว่าเป๋นผู้นำ ก็หื้อฮักลูกน้อง ฮักลูกบ้าน ฮักหมู่คณะนะ โดยเฉพาะก๋านเป๋นผู้นำคนเนี่ย ปี้น้องต้านผู้ฟัง เป๋นตั๋วแทนจาวบ้านก็ดี เป๋นผู้นำเขต ผู้นำท้องตี้ท้องถิ่นก็ดี ปี้น้องต้านผู้ฟัง ต้องมีความฮักคนตังหลายเสมอภาค บ่เอียงซ้าย บ่เอียงขวา ปี้น้องต้านผู้ฟัง และกระทำต๋นหื้อเป๋นตั๋วอย่าง เป๋นตี้ฮักของคนตังหลาย จะไปเอาอย่างตี้เปิ้นว่า กั๋นได้สวมหัวโขนแล้วอุปนิสัยเปลี่ยนไปอะ เมื่อบ่ได้เป๋นไปอย่างเนี่ย พอได้เป๋นไปแล้วไปแถมอย่างเนี่ย เหมือนเพลง เอ๊ะ ของใผเนี่ย ป้อหลวงก็บ่ล้ำได้ฟังเพลงนะ อาจจะบ่ค่อยได้ แต่ปอจะฟังเนื้อหา ปอจะนึกได้อยู่ คือว่า เมื่อเป๋น สส ไปกู้บ้านนะ ผมจะฮับใจ๊อะ ไปไหว้เปิ้นน่ะ ปะคนเฒ่าคนแก่ ป้อละแม่ลงหั้นละ เป๋นขี้ฝุ่นขี้ดินขี้ทรายอย่างหมู่ กราบเปิ้นเนี่ย ไปขอคะแนนนะ ถ้าผมได้เป๋นแล้วผมจะทำอันนั้น จะทำอันนี้ พอได้เป๋นแล้วเขียนป้ายตี้หน้าบ้านเนี่ย ท่านไม่อยู่เนี่ย เข้าใก้ประตู๋บ้านก็บ่ได้ ระวังหมาดุ เนี่ย ปี้น้องต้านผู้ฟัง คนเฮาจะต้องมีความพร้อมหลายๆ ด้าน ตี้เฮาจะมาเป๋นตั๋วแทนของเปิ้นเนี่ย จะมาเป๋นจิตอาสาหื้อเปิ้น แล้วจะไปจ่ม โอ้ มันต้องบ่ได้อยู่ บ่ได้ยั้งอีด อย่างคนคนนึ่ง ตี้อู้ไปหลายเตื้อละ เป๋นตึง 14 ต๋ำแหน่ง ปี้น้องต้านผู้ฟัง นะ ผม เขาเลือกให้ผมรับต๋ำแหน่งนั้นต๋ำแหน่งนั้นน่ะ 14 ต๋ำแหน่งรวมแล้วนะ โอ้ อยู่มาเหมือนเมียปกผ้านี่แซบอะ เพราะฉะนั้นปี้น้องต้านผู้ฟัง กำบ่าเก่าตี้เปิ้นว่าไว้น่ะ อยู่ไปต๋ามน้ำ ทำไปต๋ามตั๋ว น้ำเปียงใดดอกบัวเปียงอั้น อันนี้มีความหมายว่าหื้ออยู่ไปต๋ามฐานะ ปี้น้องต้านผู้ฟัง จะทำอะหยังอะหยังก็หื้อมีความปอดี จะไปเว่อ บางคนมันเว่อเกินน่ะ เอาจ๋นตั๋วเองอยู่บ่ได้อะ ปี้น้องต้านผู้ฟัง เอาจ๋นตั๋วเก่าอยู่บ่ได้อะ ใผว่าก็บ่ฟังเนี่ย มันลวกหมดอะ อะหยังมันก็ฮู้หื้อหมดเนี่ย ปี้น้องต้านผู้ฟัง แล้วหลายๆ คนก็ไปเจื้อมันนะ เจื้อไป เจื้อง่าวอะ แม้แต่ตั๋วคนอู้เนี่ย เฮาขี้ใจ๋อ่อนเนาะ ถ้าใผบีบน้ำต๋ามา เฮาก็ใจ๋อ่อนละ เอ็นดูเปิ้นเนี่ย พอเฮาฮู้มาบ่ลูนนะ โอ้ย กิ๋นแหนงง่าว กิ๋นแหนงได้เอ็นดูมัน มันมีนะ ปี้น้องต้านผู้ฟัง กำบ่าเก่าแถมกำนึ่ง แก่เพราะกิ๋นข้าว เฒ่าเพราะอยู่เมิน มีความหมายว่าแก่บ่ดอกบ่ดาย บ่ทำตั๋วหื้อเป๋นตั๋วอย่างกับลูกกับหลาน ปี้น้องต้านผู้ฟัง เป๋นว่าแก่เพราะกิ๋นข้าว เฒ่าเพราะอยู่เมินแต๊ บ่ได้ทำประโยชน์อะหยังสักอย่างหื้อกับลูกกับหลานน่ะ ปี้น้องต้านผู้ฟัง บ่ได้ทำตั๋วหื้อเป๋นตั๋วอย่างแก่คนตังหลาย เป๋นไม้ลู่ตวยลมอะนะ สิ่งไหนตี้บ่ถูก แทนตี้จะตี้เตือน จะสั่งสอน จะบอกหื้อเขาว่านี่มันถูกเน่อ อันนี้บ่บอกหื้อใผ บ่ทำตั๋วเป๋นพุทธมกะ ไปขัดขวางเปิ้นต่างหาก หันเปิ้นนุ่งขาวไปวัด มุ้ยปากใส่เปิ้นเนี่ย เฮ้ย หมู่นุ่งขาวควบดำเนี่ย เปิ้นกิ๋นเปิ้นตานก็ว่า เปิ้นไปตานหยังปะล้ำปะเหลือเขาเอาไปกิ๋นวะ ต๋ามหันว่าไปเลย ไปขวางตางบุญเปิ้นแถมอะ ปี้น้องต้านผู้ฟัง คนประเภทเนี่ย มันตึงบ่ดี บ่ดีแต๊ บ่ดีว่า กำบ่าเก่าแถมกำนึ่ง ปากเป๋นลม เป๋นป๋ม แก้เนี่ย หมายถึงอู้หรือว่าพูด อู้หรือว่าพูดเนาะ บางทีเฮาว่าอู้คนไทยฟังอะไรอะ เนี่ย ถ้าเฮาอู้หรือพูดนักล้ำไปเนี่ย โดยบ่ได้กึ๊ดหื้อดีเหียก่อน มันแก้ยาก ปี้น้องต้านผู้ฟัง อันนี้เป๋นกำบ่าเก่าตี้คนเฒ่าคนแก่สมัยเป๋นร้อยๆ ปี๋ละ เปิ้นว่ามานะ ว่าสมัยปะหน้าเนี่ย ปากคนเฮาอะ เปิ้นจะฮ้องว่าปากเป๋นลมเป๋นป๋ม แล้วมันก็มีแต๊นะ ปี้น้องต้านผู้ฟัง มายุคสมัยปัจจุบันว่ามันเป๋นสมัยคลิปอะ สมัยเฟซ สมัยเทคโนโลยี สมัยตี้ก๋านสื่อสารมันไปไก๋อะ เวลาใผไปอู้หยังไว้อะ ถ้าใผติดต๋ามข่าวในทีวีอะ มันจะหัน ใผอู้กำหยังไว้ว่าบ่ได้อู้ตึงบ่ได้ ก็เดี๋ยวเขาเอาคลิปนั้นมาเปิดอะ เมื่อสมัยนั้นวันตี้นั้นเนี่ย เวลาต๋าอั้นเนี่ย ไปปราศรัยหั้น ไปอู้ตี้นี่ ว่าจะอันนั้นจะอันนี้ เขามา เนี่ย ในยุคปัจจุบันมันเป๋นอย่างอี้นะ ปี้น้องต้านผู้ฟัง แล้วหลายๆ คนตี้โทรศัพท์หากั๋นเนี่ย อู้กำบ่ดีล่อไป เพื่อจะล่อเอากำของคนคนนั้น อย่างอี้ก็มีนะ ปี้น้องต้านผู้ฟัง พอเปิ้นอู้มามันอัดเอาไว้นะ แล้วเอาไปป่อย เอาไปหื้อคนนั้นคนนี้ฟัง เป๋นก๋านทำลายอะ บ่อนทำลายหื้อเปิ้นทะเลาะกั๋น ปี้น้องต้านผู้ฟัง แต่ในยุคปัจจุบันเนี่ย มันมีกฎหมายควบคุมนะ มีกฎหมายควบคุม เป๋นอันตราย ปี้น้องต้านผู้ฟัง เหมือนกำบ่าเก่าตี้ว่า ฝังได้บ่ดีเอา เผาไหม้บ่ดีกิ๋น มันมีความหมายว่า กระทำสิ่งไหนนะ กระทำสิ่งใดก็ต๋าม ก็จะได้สิ่งนั้นน่ะ จะได้สิ่งนั้นน่ะ เนี่ย ปี้น้องต้านผู้ฟัง ทำอะหยังไว้ ก็จะได้อันนั้น อันนี้เป๋นกำของคนตี้เปิ้นแต่งแต้ม เปิ้นอู้ไว้มาสมัยหลายร้อยปี๋แล้ว กำมีแหมกำนึ่ง ตี้เปิ้นว่า เปิ้นบ่ถามจะไปอู้ เปิ้นบ่ถามจะไปอู้ คือมันบ่ใจ้เรื่องของเปิ้นโลด ปี้น้องต้านผู้ฟังหลายๆ ผู้หลายๆ ต้าน ชอบไปอู้เรื่องนั้นเรื่องนี้ ทั้งๆ ตี้บ่ใจ้เรื่องของเปิ้น เปิ้นก็บ่ได้สนใจ๋ เหมือนกับตั๋วเฮาเนี่ย เวลาเฮาไปหั้นไปนี่ ไปปะสักคนคนนึ่ง อู้มาเป๋น 10 เรื่องเนี่ย อู้เป๋น 10 เรื่องอะ หื้อเฮาฟัง แต่ละเรื่องมันก็บ่ใจ้เรื่องของเฮาสักอย่าง เอาเข้าเฮาก็บ่ใค่ปะละ เพราะถ้าเฮาปะมันจะอู้เฮาฟังเป๋น 10 เรื่อง กำบ่าเก่าแหมกำนึ่ง บ่ตันเข้าป่าหันเสือ อันนี้มีความหมายว่ากำลังจะทำอะหยัง หยังสักอย่างเนี่ย ก็ปะกับปัญหาและอุปสรรคหำละ เนี่ย พี่น้องต้านผู้ฟัง หลายๆ คนเลยบ่กล้าคิด บ่กล้านำ และบ่กล้าทำไง จะทำอันนั้นก็กั๋ว จะทำอันนี้ก็กั๋ว จะทำอันนั้นก็คนนั้นว่าอย่างนี้ จะทำอย่างนี้ คนนั้นว่าอย่างนั้นเนี่ย เลยเอาเข้าๆ บ่ได้เยียะหยังสักอย่าง หาความเจริญก็บ่ได้ อันนี้ก็เป๋นสิ่งตี้นำมาฝากไว้เนาะ พี่น้องต้านผู้ฟังนะ จักผ่อคนมีปัญญา หื้อผ่อเมื่อยามมันกิ๋นเหล้า พื้นฐานของคนเฮาเนี่ยมันบ่ใจ้เต้ากั๋นนะ พี่น้องต้านผู้ฟัง หมายเถิงพื้นฐานตางด้านจิตใจ๋อะ มันเหมือนกั๋น คนเฮานี่เหมือนคน มีจิตใจ๋อย่างเดียว มีปาก มีหู มีต๋า มีอะหยังกู้อย่างเหมือนกั๋นหมด แต่จิตใจ๋ อุปนิสัย พื้นฐานตางด้านจิตใจ๋ต่างกั๋นนัก ถ้าใค่ฮู้ลองไปผ่อตี้เขากิ๋นเหล้า จับใส่ซ้ำคนกิ๋นเหล้าไปสักเกิ่งสักตองนี่นะ โอ้ พฤติกรรมมันออก เปิ้นตี้มีพื้นฐานจิตใจ๋ดีนะ เปิ้นจะนั่งกิ๋นกั๋นคืนฮู้ เปิ้นก็อู้กั๋นได้คืนฮู้ บางเตื้อเฮาบ่เข็ดนะ เอ๊ะ มาหยังมาอู้กั๋นหยังปะล้ำปะเหลือ กิ๋นได้คืนฮู้ ไปสืบถามผ่อ เป๋นว่าเหล้านะ แบรนด์เดียวนะ กิ๋นกั๋นคืนฮู้ อู้กั๋นไปคืนฮู้ เนี่ย เปิ้นมีเหตุมีหยังสักอย่าง จับใส่ซ้ำคนกิ๋นไปสักตองเดียวบ่ได้ โห สุดบ้านเนี่ย พื้นฐานทางด้านจิตใจ๋เนี่ย มันแตกต่างกั๋น แหมกำนึ่ง กำบ่าเก่า จงชนะทุกสิ่งด้วยความอดทน อดได้เป๋นยา เป๋นยามีปัญญาแป๊ต้าน อันนี้เป๋นกำคนเฒ่าตี้เปิ้นอู้ไว้ ถ้าใผอดได้ทำได้นะ ปี้น้องต้านผู้ฟัง มันตึงดีแต๊ ดีแต๊ ฮอดมาเถิงแหมกำนึ่ง ตี้ว่าจงชนะทุกสิ่งด้วยความอดทน ถ้าเฮามีความอดทนนะ ปี้น้องต้านผู้ฟัง ใผจะว่าจาใดก็จ้าง มันตึงบ่ดิ้น บ่ต้วง มันตึงบ่ตอบ มันตึงบ่ว่าหยังหื้อใผอะ เพราะคนคนนั้นเขาถือว่า ตบมือข้างเดียวมันตึงบ่ดัง ถ้าใผว่ามาเฮาว่าไปเป๋นก๋านต่อล้อต่อคำกั๋น ก็เดี๋ยวเป๋นเรื่องเป๋นราว เป๋นเรื่องเป๋นราว เหมือนกับกำของกำตี้ว่า สอนเปิ้นไต่ขัว เฮ้อ แล้วตั๋วเก่ากั๋วตกน้ำ ปี้น้องต้าน วันนี้ก็ต้องระวังอะ ต้องระวัง เวลาเฮาสอนอะหยังเปิ้นไปเนี่ย สอนเปิ้นแต๊ๆ เมื่อเฮาสอนเปิ้นไปแล้ว เฮาก็ต้องปฏิบัติตั๋วเองตวย ปี้น้องต้านผู้ฟัง เวลาหมดละ หมดเวลาแล้ว ก็จะขอนำรายก๋านนี้จากปี้น้องต้านผู้ฟังไปก่อน มาปะกั๋นรอบนึ่ง ก็ในคืนวันพฤหัส ปะกั๋นเต๋มตี้แล้วเนาะ ในคืนวันพฤหัส วันนี้ขอนำรายก๋านจากไปก่อน ขอปี้น้องต้านผู้ฟังทุกคนทุกท่าน นอนหลับฝันดีกั๋นกู้คู่กู้คน จากกับผม พ่อหลวงสว่าง ท่านอาจ๋ารย์ ขอสวัสดีครับ